రామ రామ అన్నట్టయితే నలుగురు వచ్చి రామాన శబ్దాన్ని ఆలకించి వింటారు. మనం ఇక్కడ చనిపోయిన వారి పేరు మీద ఒక్కొక్కసారి రామరామ అంటే వాళ్ళ జీవాత్మ ఒక్కొక్క మెట్టెక్కి స్వర్గం చేరుకుంటదని కీర్తికి అపేక్షించి ఇలా పెద్దపల్లి నుండి కర్ణాల మల్లేశు ఒగ్గు కథ కళా బృందాన్ని పిలిపించి రామరామ సంకీర్తన చేపిస్తున్నారు. ఎక్కడనైతే రామనామం జరుగుద్దో ఆంజనేయ స్వామి అంతటి వాడు అక్కడికి వచ్చి మరి నా పాపకారి పాదాలు మరెటన్న గదిలిపోతాయేమో అని కాళ్లకు ఉక్కు సంకల్లేసుకొని శ్రద్ధతోని ఆలకించి వింటాడట. అందుకే అంజన్నం కలిసి ఏ పని మొదలు పెట్టినా ఆటంకం లేకుండా జరుగుద్ది. నేను ఒక్కసారి కొండగట్టు అంజన్న కన్నప్పుడు మీరు జయనుండ్రి బిడ్డ. జై బోలో రామ భక్త హనుమానికి, రాజా రామచంద్ర భగవానికి, మన గురువు మిద్ద రావన్నకి.